아, 좋다. 바람이 엄청 산뜻해졌네. 이제 정말 가을인가봐. 풀벌레 소리 되게 오랜만에 듣는다. 가로등 불빛이 하나도 없어서 하늘이 칠흑같이 새까매. 응? 반짝반짝. 도시에서는 못보는 하늘이야. 어? 저거봐. 페가수스 자리 보여? 시선을 남쪽으로 옮긴 다음에. 여기부터 저기까지. 커다란 사각형 별자리 있지? 그게 페가수스 몸통이래. 뭐가 그렇게 신기해? 나 이거 벌써 여러 번 설명한 것 같은데. 지금 한 번, 또 얼마 전에 한 번. 그리고 아주 옛날에 한 번 설명했지. 이렇게 같이 누워있으니까 너 어릴 적 생각난다. 응? 그때도 지금처럼 마룻바닥에 누워서 사과도 먹고 별도 보고 그랬어. 졸려? 응. 눈 감고 있어. 괜찮아. 옛날에 너 참 울보였는데. 그동안 달라진 게 참 많아. 니키도 성격도 할머니 나이도. 그리고 내 마음. 어? 아니다. 어? 잠뜬 거 아니었어? 몰라. 나 가을이라 센치해. 그냥 별 내용은 아니고. 나 평범한 사람들보다 훨씬 오랜 시간을 살아왔잖아. 200년이면 내 성격상 지루해질 법도 한데. 그래도. 그래도. 언제나 사는 게 즐거웠어. 동생에 대한 후회는 늘 가슴에 박혀있지만. 그래도. 저도. 오후에 내리쬐는 햇빛이 좋았고. 길에서 만나는 길고양이가 좋았고. 하고 싶은 게 있으면 하고. 별로 내키지 않으면 피하고. 그렇게 살았어. 내 일상을 구성하고 있는 모든 게 마음에 들었거든. 전부 다 사랑했던 것 같아. 뭐 사랑이라는 게 꼭 이성 간의 애정만 있는 건 아니니까. 근데 요즘은 좀 불안하더라. 하루에도 몇 번씩 기분이 오르락 내리락 하는데. 아마 너 때문인 것 같아. 자는 거 맞지? 깨어있는 거 아니지? 나 너랑 같이 있을 때마다 너무 좋거든. 심장이 막 뛰고 날아갈 것 같고. 그런데 다른 한편으로는 막 무섭다? 이렇게 계속 가까워지다. 네가 하나부터 열까지. 날 전부 알아버리게 되면. 실망하는 일이 생기지 않을까. 그런 생각 때문에 좀 슬퍼죠. 오늘은 꼭 적당히만 가까워져야지. 이렇게 결심하다가도 너랑 있다 보면 또 정신없이 거리를 좁히게 되는 걸. 어렵다. 어렵다. 진짜로. 너한테 향하는 이 애정이. 그동안 내가 알던 사랑이라는 감정과는 좀 다른 것 같아서. 그래서 혼란스럽네. 어떡하지? 웃기다. 나름 오래 살아왔다고 자부했는데. 사실상. 어른스러운 점은. 하나도 없다는 게. 그래도 좀 봐줘. 이렇게 인생이 복잡했던 적은 동생 닐 이후로 처음이니까. 혹시 깨어있는 건 아니지? 만약 듣고 있다면 절대 절대 대답하지 말아줘. 안 그러면 나 내일 네 얼굴 제대로 못 볼 것 같아. 조금만 이렇게 조금만 더 있다가 들어가자. 내가 널 생각하는 것처럼 너도 날 생각한다면 참 좋을 텐데. jeep. 사이번에. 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 다음 영상에서 만나요.